며칠 전까지만 해도 휴가였거든. 바닷가에서 한가롭게 시간 보내며 캠프파이어도 하고 바비큐 파티도 하고 강한 햇빛에 그냥 활활 탔지 뭐야. 집에 와서 창문 활짝 열어놓고 선풍기 앞에 앉아서 수박 먹는데 아, 이게 휴가지지, 이게 힐링이지. 역시 집이 최고야. 그런데 남편 얼굴이 얼룩덜룩. 선크림을 잘못 발라서 그랬나봐. 그 모습을 보며 놀려댔지. 남편이 웃으면서 냉장고에서 오이를 꺼내오더니 척척 얼굴에 붙이더라고. 그 덕에 나도 오이 마사지를 했어. 그날 밤 깜빡 잠이 들었는데 갑자기 삐 화재경보가 울리는 거 있지? 방송에선 진짜 상황이라면서 엘리베이터 타지 말고 계단으로 내려가래. 그런데 우리 가족 그냥 누워 있었어. 창문 밖은 조용하고 뭐 타는 냄새도 없으니까 에이, 또 오작동 아니겠어? 한국인 특유의 안전불감증 있잖아. 그러다가 딸이 방에서 나오더니 우리 진짜 나가야 하는 거 아니야? 하는 거야. 그래서 부랴부랴 핸드폰만 들고 계단으로 내려갔어. 계단에는 잠옷 입은 이웃들이 웅성웅성. 건물 밖에 나와서 보니까 사람들이 피식피식하고 웃는 거야. 왜 그래? 몰래카메라야? 왜 웃어? 12층 아줌마 때문인가? 늘어난 아들 체육복 티셔츠를 입고 나오셨더라고. 하하. 그러다가 남편이랑 눈이 딱 마주친 거야. 남편 이마에 오이 하나가 붙어 있는 거야. 얼른 떼어주려고 손을 뻗었지. 그 순간 내 얼굴은 바닥에 오이가 우두두두. 이런 창피해. 아닌 밤중에 홍두깨가 아니 오이비'가 내렸지. 다행히 그냥 오작동이었대. 집으로 돌아와 안심하면서도 생각해보니 진짜로 화재였다면 어떻게 해야 하는 거지? 모르겠더라. 생각해보면 말이야. 우린 늘 화재 대피 훈련을 한다면서도 막상 상황이 닥치니 허둥대기 바빴어. 화재 경보가 울리면 설령 오작동이라도 바로 대피하는 게 원칙이래. 수건을 물에 적셔서 입을 막고 가스랑 전기도 차단하고 엘리베이터 말고 계단으로 내려가야 해. 필요하면 얇은 외투라도 챙기고. 이게 기본인데 그땐 아무도 제대로 못했지. 침대에 다시 누웠는데 괜히 피식 웃음이 나더라. 한밤중에 소동이었지만 오늘 진짜 웃겼어. 그나저나 나 내일 엘리베이터 어떻게 타냐? 한동안 계단으로 다녀야겠어. 다시 생각해도 창피하다. 그날은 왠지 잠이 안 오더라. 창문 사이로 서서히 새벽빛이 스며들 때쯤 마음도 같이 차분해지더라고. 그제야 잠이 든 것 같아. 아침이 되니까 세상은 또 아무 일 없다는 듯 상쾌한 하루가 시작됐어. 아무 일 없다는 게 새삼 감사한 아침이었어. 오늘도 괜찮아. 잠시 머물다 가세요.